ខ្ញុំប្រកាសរណាខ្ញុំបាទក្រជាសូមថ្វាយបង្គំប្រធានអនុធិរៈគ្រប់ព្រះអង្គជាទីសក្ការៈនិងបងប្អូនជនរួមជាតិជាទីមេត្រីរាប់អានអ្វីដែលមិនព្រមផ្លាស់ប្ដូរវិវត្តទៅមុខដោយការវិវត្តទូទៅមានការវិវត្តផ្នែកវិទ្យាសាស្ត្រស្រាវជ្រាវផ្នែកសិល្បៈវប្បធម៌ជាដើមគឺចរិតខ្មែរយើងតែម្ដងដែលហាក់ដូចជាក្រិន រួញទៅមួយថ្ងៃបន្តិចមួយថ្ងៃបន្តិចដោយសារតែអេរិយាបត់បាក់ស្បាតខ្លាចរអាគ្មានទំនុកទុកចិត្តលើស្មារតីតស៊ូស្វិតស្វែងរបស់ខ្លួនហើយមានទំនុកទុកចិត្តប្រគល់វាសនាខ្លួនរហូតប្រគល់វាសនាប្រជាជាតិទៅឲ្យអ្នកដឹកនាំដឹកទៅឆ្វេងទៅស្ដាំស្រេចទៅចិត្តគេ នៅតែជឿផ្កាប់មុខលើគេទោះបីជាបានឃើញច្បាស់នឹងភ្នែកថាពួកគេបានភូតភរបោកប្រាស់ជាច្រើនលើកច្រើនសារកន្លងមកក្តីជាក់ស្ដែងគឺខ្មែរអ្នកគ្រប់គ្រងគណៈបកសង្គ្រោះចៅនៅតែផ្ដួលសង្ឃឹមលើជ័យជំនះក្នុងអាណត្តិទី6នៅឆ្នាំ2018នៃគណៈបកនេះយ៉ាងងប់ងល់ហើយ សំរងស៊ីប្រកាសថានឹងទៅចរចាជាមួយយួនហាណូយឈ្លានពានខ្មែរដើម្បីឲ្យខ្លួនបានចូលស្រុកមុនថ្ងៃបោះឆ្នោតក៏ដោយក៏អ្នកគ្រប់គ្រងទាំងឡាយនៅតែញញឹមសប្បាយចិត្តនិងគំនិតចុះញោមយួនបែបនេះដែររឿងខ្លួនជាប្រធានគណៈបកប្រឆាំងធ្វើនយោបាយប្រឆាំងជាង20ឆ្នាំតទល់នឹងរដ្ឋអំណាចខ្មែរក្នុងស្រុកជារឿងដណ្ដើមអំណាចផ្ទៃក្នុងរវាងខ្មែរនិងខ្មែរ ទោះជាមិនទាន់បានជោគជ័យក៏ដោយក៏គ្មានលេសដែលខ្មែរទទួលមិនបានទៅសុំចរចាជាមួយយួនឈ្លានពាននិយាយឲ្យចំគឺទៅពឹងយួនដើម្បីឲ្យបានចូលស្រុករបស់ឆ្នាំក្នុងអាណត្តិទី6ដែរព្រោះនេះជាការលើកសម្ដីរបស់ខ្លួនដែលធ្លាប់បានប្រកាសថាការទៅពឹងបរទេសជិតឆ្ងាយនៃអ្នកនយោបាយខ្មែរជាង400ឆ្នាំកន្លងមក បានធ្វើឲ្យខ្មែរបែកបាក់គ្នារហូតព្រោះទង្វើបែបនេះជាឆន្ទៈទាមទារតំណែងជាកញ្ចាស់យួនជំនួសពួកកញ្ចាស់យួនបច្ចុប្បន្នឬគ្រាន់តែបានត្រឡប់ចូលស្រុកទៅបន្តតំណែងជាកញ្ចាស់របស់ពួកកញ្ចាស់យួនដោយបន្តបង្ក្រប់កិច្ចក្នុងការបោះឆ្នោតតែប៉ុណ្ណោះពួកអ្នកគ្រប់គ្រងគួរតែពិចារណា នៅជំហាននយោបាយខ្វះទស្សនវិស័យបែបនេះដែលអាចរុញកម្ពុជាកណ្ដាលឲ្យคลายទៅជាកម្ពុជាក្រោមទី2យ៉ាងឆាប់នេះហើយឆាប់ភ្ញាក់រលឹកឲ្យបានទាន់ពេលវេលាឡើងចំណែកពួកអ្នកគ្រប់គ្រងគណៈបកប្រជាជនយួនវិញមើលឃើញទង្វើថ្មីៗនៃអាយ៉ងក្បត់ជាតិហ៊ុនសែនដែលបានទៅអង្គុយហូបនំបញ្ចុកតាមផ្លូវសាធារណៈ នឹងទៅបាញ់ទឹកស្រោចជូនច្បាស់នៅមុខវាំងឬទៅត្រកងបីកូនប្រជាជនលក្ខណៈថាជាទង្វើពោពេញទៅដោយគតិបណ្ឌិតជាទង្វើដាក់ខ្លួនមិនប្រកាន់វណ្ណៈមិនមែនជាទង្វើប្រជាភិថុតដើម្បីស្រង់ប្រជាប្រិយភាពផ្ទាល់ខ្លួននិងដើម្បីប្រមូលសម្លេងសម្លឹកឆ្នោតឲ្យបានច្រើនឲ្យគណៈបកប្រជាជនយួននោះទេទោះបីជាយ៉ាងណាក្តី ក៏ទង្វើរបស់សំរងស៊ីនិងរបស់ហ៊ុនសែនបានធ្វើឲ្យប្រជាពលរដ្ឋខ្មែរទាំងក្នុងទាំងក្រៅយល់ឃើញថាជាឆាកល្ខោនសម្ដែងឲ្យតែល្អមើលតែប៉ុណ្ណោះជារបាំថ្ពិនផ្នែកសម្រាប់បង្ហាញអារម្មណ៍ប្រជាពលរដ្ឋពីបញ្ហាប្រឈមមុខនានាដូចជាបញ្ហាប្រើប្រាស់ផែនទីរបស់យួនបោះបង្គោលព្រំដែនជាមួយយួន បញ្ហាបង្ក្រាបខ្វះឆន្ទៈបង្ក្រាបលើឈ្មួញកាប់បំផ្លាញប្រៃឈើបញ្ហាប្លន់ដីប្រជាសហគមន៍គ្មានដំណោះស្រាយបញ្ហាអំពើពុករលួយជាប្រព័ន្ធលក្ខណៈជាដើមទង្វើដែលមេដឹកនាំគណៈបកប្រជាជនយួនក្បត់ជាតិនិងមេដឹកនាំគណៈបកសង្គ្រោះចៅសុំក្រឡុំក្បត់ជាតិមិនធម្មតាខណៈនេះ មិនអាចលុបលាងអំពើបោកប្រាស់ក្បត់ឆន្ទៈប្រជាពលរដ្ឋរត់ទៅចូលសភារបស់គណៈបកសង្គ្រោះចៅឬការធ្វើបាបប្រជាជន
สหกรมบริกิลาระบบคณะปะประชาชนเจ้าอ่อยรู้ขนงกุมโนสำรำสหกรมบังเกาะอ่อยรู้ในขนงตึกสอยขนงกาเกณฑ์บำบัดตุ่มหอมใดลมเหลือท่านระบบปุ๊กเก้โดยปุ่มเงี้ยดำหนาสลายสหกรมรอเพียงขนงแค่กำปองฉนังเตาประปุ่นรัฐมนตรีแรกนั่งทำมาเปื่อรุมโลกโยกจากกรรมจุนกาเปียดำบันอะไรตรีอาญาโทจับดักคนธนีกี้มันตอนพร้อมดอกแหลงยุวิชุนกุลระยาดักกุกเชียงปีฉน้ำลอยกรนแต่บานเสาเซบัญชิงมาเตะคล้วนขนงบ่มนองบกบูลขมาอ่อยทั่วปะเดวัดบัวตามบันไดเฟซบุ๊กแต่ปนนองสักกรรมจุนขณะปะประช้างตรีจับคุมเข้มลอยอายุติทั่วรอบฉน้ำโดยจีหลงมีสวรรณราสมาชิกพระสภีห้องสกหัวหายทำไมนี้คือลูกดำนางเรียกคณะปะประชังอมสำอางโดยเจ้าติบอดละเมอเจ้าแสดงและขมิ้นจากกรรมพิบเจ้าแสดงนาสารุจุนรงครัวเตอร์เก็บบันประหาโดยเจ้าลูกยี่วิเชียยิ่งไปสัตว์เจ้าลิกายิ่งตุ้ยสนิทกรรมก้อนและเพลเวนเสียงโดยรกมุกเทียตะก้อนมันเคยลอยละหนังละคือมันอาจหลบเลี่ยงพฤติกาพฤตได้ขณะปะกันอำนาจบานสร้างกันหลองหมกนึ่งบนต่อสร้างต่อเติมหมกเตียดดอยนิต้นตะเพียบหนูเตะหายตุ่มโน่เตรียมตีโรคกาพระโดจุนกันอำนาจหนึ่งจุนสหกาจีมวยจุนกันอำนาจมันบานท่อมถอยเลยตุยตัวเองกันแต่คลางล้างแทนเตียดแสดงคือยูจุนพุลกอในปฏิกริยาตะบงบานลดรูปทอดจุนกบฏเจียหนแสนหนึ่งกรมครัวซาเจ้าบังฮอกตามเฟซบุ๊กพฤติกากระไดกระไดกำปวงแต่ดำนาก้าคือกาแกนขมายอเมริกันเอาโปรโมทเนียทือปัตกรรมในรัฐแคลิฟอร์เนียจำตัวตัวสวากุมวัตเมนระบบบรครั้งแต่จีมวยขมายที่ไอหนแสนหนึ่งก้นระบบคลุ้นชมคุณมาแน่เกี่ยวดอมาเสนัยกายทะเลปิลูเมกขนมทั้งไงติดดับไข่เมษาคือขนมทั้งไงเดอดังไข่กบุญประรบทั่วปิธีบนจวยฉน้ำขมายระบบประชีพรัฐขมายอเมริกาขนมกรงหลงบิดรัฐแคลิฟอร์เนียสหรัฐอเมริกตามระยะกาสวากุมปัตตุกรรมประช่างมีนกับบังสราวตึกไตรตึกเขียวนึงตึกมาเต้ตึกเลือกปุ่งเชิงกลางระบบหุ่นมันนายอย่างเจ้าแสดงพองคณะได้ประชีพรัฐมายอเมริกาสวากุมหุ่นมันนายขนมพีบอำมากูอ่อยจับอารมณ์นี้ดำใบสังสักหุ่นแสนบัญชีอ่อยจับครูนลกอมสำอางกล่าวเปี่ยจอดประกันทางบ้านประพฤติบัดละเมอเจ้าแสดงได้เหมือนเจ้าแสดงรวมลบเลือดฉบับประดับธรรมนุนชนะมวยปอนปรมวรายการสบายเฉียดทำไมมาลองเทียบคือรัฐอำนาจคนแสนกบพุ่งใส่กัดกระบาลต่ำเร็วมั่วเอริยาบัดซองสักประจักษ์เทียบทลายธนูแบบนี้มันแม่นเฉียเอริยาบัดระบบมนุษย์สมัยหรือระบบมนุษย์ได้กิจจัดตกท่าจริงเนี่ยดับนอมตีแต่เฉียเอริยาบัดระบบสัตว์เดริชานโดยจิตกายกายได้คำตอบเนี่ยได้เยียวยาโดยฉนอกได้ไม่อย่างที่นี่ก็เจือสารจิตปึกระบองมนุษย์เปลี่ยนได้เจ๊แต่ประยุทธ์วิธีหังษาโปรดชมนั่งสะเพียบกาตู้เตยแต่ปนอกบ่แม่ดักนอมกันอ่ะปะประชีชุนยวนบังกัดเมียนจรัดมันจิตที่ใส่กบระเบียบนี้ยังสู้ถามตามนุษย์ขมายได้รู้ขนงระบบรักกาอับไรแบบนี้พร้อมเอาอำบังกบาลโบชีชีวิตสมอสตรองนึงบอกโกดักนอมประเภทนี้ที่มนุษย์ประเภทนาได้ตัวใบจะครวนจิตชุนมีนที่ว่าเพียบรู้เนื้อมัดชุมหรือที่เสร็จไทยมีนสมบัติมหาศาลที่เอาหยาที่ไออดำสาครูนมีนคุณดำไรที่ปีสพีบเท่าที่บานเตะกูเอาขมายรอบอ่านเต้ถ้าครวนสดแต่จีประเภทมนุษย์ได้รู้สำรับแต่มวยเก๋ยกศพยกสบายแต่ขนมขณะได้ครวนเมียนชีวิตปนกขมียนขวาวปีอนาคตระบกคนจากครวน
ដែលអាចខ្លាយទៅជាយ៉ាងណានោះទេព្រោះខ្លួនមិនចង់បានអ្វីលើសពីវីឡាឡានទំនើបស្រីស្រាកាស៊ីណូខារ៉ាអូខេលំហែកាយនិងបណ្ដាច់អារម្មណ៍រំភើយក្នុងរបបមួយដែលខ្លួនដឹងច្បាស់ថាជារណបកញ្ចេះគេគឺកញ្ចេះយួនបើពួកខ្លួនជាមនុស្សខ្មែរមានសតិសម្បញ្ញៈជាជាតិសាសមួយថ្លៃថ្នូរលើលោកនេះស្រឡាញ់ការរស់នៅក្នុងឯករាជ្យភាពក្នុងសេរីភាពក្នុងយុត្តិធម៌ហើយខ្លួនអាចទ្រាំរស់នៅសោយសុខក្នុងរបបមួយដែលអំណាចរដ្ឋជាអំណាចប្រមូលផ្ដុំលើដៃបុគ្គលម្នាក់ដែលស្ថាប័ននីតិប្រតិបត្តិនីតិបញ្ញត្តិតុលាការនិងព័ត៌មានអនុវត្តតែបញ្ជារបស់បុគ្គលម្នាក់ដែលសាសនារបស់ប្រជាជាតិក្លាយជាឧបករណ៍របស់បកដែលក្រសួងនានារបស់រដ្ឋជាពិសេសក្រសួងជាសរសៃសេដ្ឋកិច្ចរដ្ឋស្ថិតក្នុងកណ្ដាប់ដៃនៃក្រុមគ្រួសាររបស់បុគ្គលកាន់អំណាចដែលក្រសួងយុតិធម៌ជាឧបករណ៍បម្រើមហិច្ឆតាបុគ្គលកាន់អំណាចចងចោតចងចាប់នរណាដាក់គុកស្រេចតែក្បាលវាលគេដែលការតស៊ូមតិការតវ៉ាទាមទាររបយុតិធម៌លើការរំលោភសិទ្ធិរំលោភដីប្រជាពលរដ្ឋត្រូវបានគេយកការពន្យាពេលមកធ្វើជាដំណោះស្រាយដែលស្ថាប័នរៀបចំការបោះឆ្នោតមិនអភិក្រិតដែលកងទ័ពរាជអាវុធហត្ថមិនអភិក្រិតលក្ខនឹងលក្ខតើគុណតម្លៃជាខ្មែររបស់ពួកខ្លួននៅត្រង់ណាទៅសូមរំលឹកថាបើខ្លួនមិននាំគ្នាឈប់ទទួលស្គាល់រដ្ឋអំណាចបច្ចុប្បន្នដោយឈប់សហការឈប់ស្ដាប់បញ្ជាឈប់គោរពច្បាប់រដ្ឋអំណាចចោលគឺធ្វើ désobéissance civile ទេកម្ពុជាកណ្ដាលដែលពួកខ្លួនកំពុងតែរស់នៅយ៉ាងសប្បាយភ្លើតភ្លើននេះនឹងក្លាយទៅជាកម្ពុជាក្រោមទី2ក្នុងពេលឆាប់ៗនេះហើយព្រោះយួនទើបតែជ្រើសបានអ្នកដឹកនាំអភិរក្សនិយមត្រាន់ដៃគួងដើម្បីបន្តនយោបាយលើកទឹកដីកម្ពុជារហូតបានសម្រេចជាស្ថាពរហើយព្រឹត្តិការណ៍នេះក៏ជាការរក្សាស្ថានភាពនយោបាយយួនបច្ចុប្បន្នជាមួយសហរដ្ឋអាមេរិកនិងសហគមន៍អឺរ៉ុបផងជាមួយបងធរចិនរួមមនោគមផងតើពួកខ្លួនបានចាប់អារម្មណ៍នឹងទ័ពយួនចូលមកគ្រប់គ្រងលើដីសម្បត្តិ99ឆ្នាំនៅក្នុងខេត្តរតនគិរីឬទេតើមានប្រទេសណាក្នុងលោកនេះគេសម្បត្តិដីឲ្យបរទេសហើយអនុញ្ញាតឲ្យបរទេសយកទ័ពមកគ្រប់គ្រងដោយប្រទេសខ្មែរដែលពួកខ្លួនកំពុងតែរស់នៅសប្តាហ៍នេះទេបើមាននោះគឺជាការចម្លែកតើរហូតមកទល់ថ្ងៃនេះលោកម្ចាស់កាន់អំណាចគ្រប់គ្រងលើពួកខ្លួនមានប្រតិកម្មយ៉ាងណាហើយឬនៅក្នុងករណីនេះតែបើអត់ទេគឺគេទុកបណ្ដោយឲ្យកម្ពុជាកណ្ដាលរបស់ពួកខ្លួនក្លាយទៅជាកម្ពុជាក្រោមទី2ក្រោមខ្សែភ្នែកអត់ប្រសិរីរបស់ពួកខ្លួនហើយសូមទានជ្រាបយើងបានឃើញព្រឹត្តិការណ៍ម្ដងឆ្លោះគ្នាម្ដងត្រូវរើគ្នាកន្លងមករវាងគណៈបកប្រជាជនចៅយួននិងគណៈបកសង្គ្រោះចៅសម្ដែងដោយទួខៃលឿងដែលយួនជាអ្នកនិពន្ធឆាកនិងឈុតផ្សេងៗដើម្បីឲ្យខ្មែរស្ថិតនៅជាទស្សនិកជនចាំតែមើលនឹងផ្ទះដៃខណៈណាឆាកឬឈុតនោះពេញចិត្តខ្លួនហើយរហូតមកទល់ថ្ងៃនេះឆាកនិងឈុតទាំងនោះតែងតែផ្ដល់ប្រយោជន៍ឲ្យយួនជានិច្ចគឺពេលណាឆាកសម្ដែងឲ្យឃើញថាគណៈបកមានអាសនៈក្នុងសភាទាំងពីរត្រូវគ្នាល្អប្រើនបាយទឹកជាមួយគ្នាផ្ដោះផ្ដងសន្ទនាគ្នាសប្បាយចិត្តនឹកថាអ្នកនយោបាយខ្មែរឈប់បាយបាក់គ្នាហើយផ្ទុយទៅវិញខណៈណាដែលឆាកល្ខោនបង្ហាញឲ្យឃើញថាគណៈបកទាំងពីរវាយប្រហារគ្នាតាមពាក្យសម្ដីខ្មែរខកចិត្តហើយអស់សង្ឃឹមគួរគាត់សង្កល់ថាយួនបានចំណាយពលទាហានរាប់សែននាក់នៅលើសមរភូមិសង្គ្រាមដែលវាបានបង្កដោយខ្លួនវាកាលពីទសវត្សរ៍ទី70-80យួនបានចំណាយធនធានរាប់លានដុល្លារបានមកពីប្រើធនធានខ្មែរធ្វើនំអត់ម្សៅ
ดำใบบ่มปุลมันไตรขมาได้ลมบอำนาจลมบลีบสการะมันจับหายบ้านวินิยกต้นสังกุมคือประจิตชนระบบเวียมกลุกลุยรบเลียนเนี่ยเอาหมกรู้ในข้อสอบเลือดตึกได้ขมาย่นบังการจำนวนจุนเจียขนมสรกรอดไงกรรมการบัดภายในระบบอัญญาโทขวะคู่คือหยุดขมิ้นเจตนาท้อยเช่นปีปฏิกหมายเจและกึกหน้าปุ่มเงินกำลังสร้างมากี่ขมายกรุบหนึ่งเหนียการเงือบหลังดังเวียนุกนายกรุบกรองสถาบันเชียดจังมูลมันสัดขนมไหลย่นจังสรงจีปิแซกระทรวงสำคัญสำคัญระหว่างเชียดเมียนเชียอาร์ตกระทรวงการเบียเชียดกระทรวงมหาภัยกระทรวงเศรษฐกิจนั่งสำคัญบำเพ็ญคือกระทรวงยุติธรรมแต่ยุนเมียนอำนาจบัญชีชักใจนั่งสำหรับวิสนาเชิดขมาเตียงสรงยุนเวสกอลกระยาถนัดดังนมขมาจวะนะคือขนมจูขณะฝักประชิดจุนได้ดังครวนคละมันดังครวนคละคือบานล้วงลุกขนมสมเอาในเลียบสการะอำนาจบนสะสับปนิมิตได้ยุนบำเพ็ญสำหรับเอาโชครู้ดังใบกาปีปะอายองได้ยุนปราจุนโนได้เลี้ยขนมอันตรากาขนมดำนาคาเล็บบำบัดปุชักขมาใจปนกโดยฉะนั้นยุนเวกรอนแต่มันเปล่ารูปเพียบเชียนเตียนโดยกำลังระบอบวีปอนแต่ตัวจะวิ่งเวียนน้ำปลาอายองได้ไทรคือขณะปะปรเจียจนยุนเห็นณอนุวัตแผ่นกาจมโนได้ระบอบวีดำใบบัดบังอาเทระมาเตจิตนั่งมาเตอันตรากีสภาพการนี้บังเจ้าท่ากัมพูชีกรองการครบครองระบบฮอนแซนมันแม้นชีรัตไอคิริเอนะคือชีรัตระนอกอายองระบบเจ้ายวนเฉลียนเปลี่ยนถวยตบแต่รัตอำนาจระบบฮอนแซนมีสภาพชีอำนาจครอบฉบับโดยนโยบายขณะปะประชังไอโจสภาพบังปิงกัดไอคลุนกระไดแต่ได้นิพยานุกูลภาพสัทธ์นั้นขนมเพียบสรบปิดสรบปืนอะไรนุតើរដ្ឋអំណាចរបស់ហ៊ុនសែនស្របច្បាប់ពីថ្ងៃណាមកបើរដ្ឋអំណាចនេះកើតចេញពីរដ្ឋប្រហារនាឆ្នាំ1997ដើម្បីរំលំរបបរាជានិយមរបស់រណរដ្ឋចៅនោះរដ្ឋអំណាចមិនស្របច្បាប់នេះដំណើរការតាំងតពីពេលនោះមករហូតដល់ថ្ងៃដែលគណៈបកសង្គ្រោះចៅចូលសភាប្រថាប់ត្រាឲ្យគឺថ្ងៃទី22កក្កដា2014ប៉ុន្តែក៏នៅតែពុំមាននិធានុគោលភាពត្រឹមត្រូវនៅឡើយព្រោះការបោះឆ្នោតក្នុងឆ្នាំ1993មិនបានប្រព្រឹត្តទៅក្នុងស្មារតីរួបរวมជាតិនោះទេដោយខ្វះការចូលរួមពីភាគីខ្មែរក្រហមនិងដោយពុំមានការដាក់អាវុធពីភាគីកម្ពុជាប្រជាមានិតរបស់ហេងសំរិនជាហ៊ីមហ៊ុនសែននោះឡើយសហរដ្ឋអាមេរិកនិងអង្គការសហប្រជាជាតិធ្វើបិទជប់រវល់រោគដំណោះស្រាយរឿងអសន្តិសុខបង្កដោយពួកភេរវករ ISIS ក្នុងពិភពលោកនិងរឿងផែនដីឡើងកម្ដៅអង្គការក្រីសហរដ្ឋអាមេរិកនិងអង្គការសហប្រជាជាតិមិនគួរធ្វើជាខ្វាក់ធ្វើជាថ្លង់ចំពោះការឈ្លានពានរបស់យួនដោយរំលោភលើកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី23 ដុល្លារ 1991ឡើយព្រោះស្ថានភាពប្រទេសកម្ពុជាជារណបយួនមកដល់ថ្ងៃនេះគឺដោយសារតែយួនវារំលោភកិច្ចព្រមព្រៀងប៉ារីសនេះឯងហើយដើម្បីឲ្យខ្មែរមានឯករាជ្យរដ្ឋខ្មែរទៅជារដ្ឋប្រជាធិបតេយ្យបានទោះតែសហរដ្ឋអាមេរិកផងអង្គការសហប្រជាជាតិផងសហគមន៍អន្តរជាតិផងលើកយកកិច្ចព្រមព្រៀងប៉ារី23 ដុល្លារ 1991តើរឿងឡើងវិញជាចាំបាច់ហើយការជានីតិគ្នារវាងគណៈបកប្រជាជនយួននិងគណៈបកសង្គ្រោះចៅมันអាចនាំមកនៅឯករាជ្យដល់កម្ពុជាបានទេហើយការបោះឆ្នោតនាឆ្នាំ2018ខាងមុខគឺសម្រាប់តែធ្វើឲ្យកម្ពុជាមានរដ្ឋាភិបាលមួយស្របច្បាប់តែប៉ុណ្ណោះគឺមិនធ្វើឲ្យកម្ពុជាបានឯករាជ្យពីយួនទេទៀតដូច្នេះទៅបដិវត្តន៍ក៏ឈូកអំពាវនាវហើយអំពាវនាវទៀតឲ្យប្រជាពលរដ្ឋងើបឡើងធ្វើបដិវត្តន៍ដោយអហិង្សា
ដោយទាមទារឲ្យអង្គការសហប្រជាជាតិសាររើកិច្ចព្រមព្រៀងថ្ងៃ23តុលា1991ឡើងវិញជាបន្ទាន់និងស្នើឲ្យអង្គការសហប្រជាជាតិចាត់វិធានការការពារប្រជាពលរដ្ឋខ្មែរនៅពេលណាដែលប្រជាពលរដ្ឋងើបឡើងជាស៊ូណាមីធ្វើបាតុកម្មទូទាំងប្រទេសដោយអហិង្សាដោយលើកបដាគ្រប់ផ្ទះទាមទារឲ្យមានការអនុវត្តកិច្ចព្រមព្រៀងប៉ារីសនិងដេញយួនចេញពីកម្ពុជានោះសហរដ្ឋអាមេរិកក្តីសហភាពសូវៀតក្តីប្រទេសចិនក្តីមិនអនុញ្ញាតឲ្យប្រទេសណាមួយរំលោភលើអធិបតេយ្យពលរដ្ឋភាពដែនដីរបស់ខ្លួនឡើយគំសំបីតែឥទ្ធិពលនៃកិច្ចធានុភាពរបស់ខ្លួនលើពិភពលោកក៏តែងតែរកគ្រប់មធ្យោបាយទប់ទល់ផងដែរកម្ពុជាជាប្រទេសតូចមែនប៉ុន្តែក៏ជាប្រទេសដែលត្រូវមានអធិបតេយ្យមានឯករាជ្យនិងពលរដ្ឋភាពទឹកដីមិនចំណុះប្រទេសណាមិននៅក្រោមការជិះជាន់ឈ្លានពានពីប្រទេសជិតឆ្ងាយណាឡើយដូចតែប្រទេសធំៗដែរបើសហរដ្ឋអាមេរិកនិងអង្គការសហប្រជាជាតិនៅតែបន្តសម្របខ្លួនទៅនឹងអាណានិគមយួននៅកម្ពុជាប្រជាពលរដ្ឋខ្មែរគ្មានជម្រើសណាផ្សេងក្រៅពីធ្វើកិច្ចការនេះដោយខ្លួនឯងនោះឡើយដែលជាបុព្វសិទ្ធិពេញលក្ខណៈរបស់ខ្មែរដើម្បីការពារពលរដ្ឋភាពជាតិខ្លួនដើម្បីរលាស់ខ្លួនចេញពីនឹមទាសភាពរបស់យួនក្នុងសតវត្សទី21ផងខ្មែរអើយក្រោកឡើងឈប់នាំគ្នាលេងល្បែងបោះឆ្នោតប្រគល់សិទ្ធិរបស់ខ្លួនឲ្យស្ត្រីយួនឆ្លៀនពៀនបន្តយួននុពលនីយកម្មកម្ពុជាបានដោយគ្មានទោសពៃឡើយត្រូវជៀសវាងករណីកម្ពុជាកណ្ដាលក្លាយជាកម្ពុជាក្រោមទី2ឬជាខេត្តមួយរបស់យួនឲ្យបានពេលវេលាធ្វើបដិវត្តដល់ហើយកាលណាយើងនិយាយអំពីបដិវត្តប្រជាពលរដ្ឋខ្មែរតែងតែជ្រួតជ្រាបតែពីរឿងបង្ហូរឈាមរួមទាំងពួកថ្នាក់ដឹកនាំបច្ចុប្បន្នដូចជាហ៊ុនសែនជាដើមដែលធ្លាប់តែចុះស្នាមក្នុងបកពលកោបដិវត្តមុននឹងក្លាយជាបកប្រជាជនកម្ពុជាតែងតែនិយមការផ្លាស់ប្ដូរក្នុងការបង្ហូរឈាមដើម្បីធ្វើការផ្លាស់ប្ដូររបបគ្រប់គ្រងរដ្ឋដែលពួកខ្លួនមានបំណងផ្ដួលរំលំប៉ុន្តែបដិវត្តកាឈូកជាបដិវត្តអហិង្សាដែលមានកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី23តុលាឆ្នាំ1991ជាមូលដ្ឋានយើងជាខ្មែរពុំមានឆ្ងល់ទេថាហេតុដូចម្តេចបានជាហ៊ុនសែនភ័យខ្លាចបដិវត្តខ្លាំងម្ល៉េះគឺមកពីហ៊ុនសែនដឹងច្បាស់ណាស់ថាលក្ខណៈប្រជាជនមួយនគររួបរួមស្រុះគ្នាងើបឡើងប្រឆាំងនឹងរបបណាមួយដែលលោកមិនពេញចិត្តនោះរបបនោះគង់តែនឹងត្រូវដួលរលំជាមិនខានគ្រាន់តែយូរនឹងឆាប់តែប៉ុណ្ណោះដូច្នេះបដិវត្តលើកនេះតម្រូវឲ្យខ្មែរសាមគ្គីគ្នាគ្រប់និន្នាការដើម្បីដេញយួនចេញពីកម្ពុជាផងដេញរបបផ្ដាច់ការកុម្មុយនីនិយមដែលខ្មែរមិនត្រូវការឲ្យគ្រប់គ្រងតទៅទៀតផងគឺសាមគ្គីរវាងខ្មែរនិងខ្មែរទាំងក្នុងទាំងក្រៅទាំងក្នុងគណៈបកនយោបាយទាំងក្រៅគណៈបកនយោបាយរួមទាំងប្រសង់ទាំងក្រហមដែលប្តេជ្ញាការពារអធិបតេយ្យជាតិពលរដ្ឋភាពទឹកដីឯករាជ្យជាតិមិនមានជំនឿផ្កាប់មុខលើអ្នកនយោបាយបច្ចុប្បន្នសហការគ្នាដោយសុខចិត្តដោយស្មោះត្រង់មិនកន្ទុយឃ្លានគឺដែលមិនសហការជាមួយខ្មែរអ្នកស្នេហាជាតិក្នុងបេសកកម្មបោកប្រាស់ដើម្បីអូសទាញជាផលប្រយោជន៍នយោបាយសម្រាប់បាក់ខ្លួនក្នុងន័យនេះយើងសូមព្រមានចំពោះបុគ្គលទាំងឡាយណាដែលធ្វើជាមានឆន្ទៈឬបំរាស់ធ្វើសហការជាមួយបងប្អូនខ្មែរដើម្បីរៀបចំឲ្យមានការអនុវត្តកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសថ្ងៃទី23តុលាឆ្នាំ1991ឡើងវិញថាយើងនឹងតាមដានសកម្មភាពថោកទាប
บ่งแว้งบ่งบัดมดขมายบ่งรับประโยชน์สตรีบรังเฮาท่า marginalize เนี่ยเองโดยยกชัดตุกดักตามใบเวกมุกบังหันสาธารณชนขนมทั้งไงนามวยขังมุกขมายเอ้ยเงือบหลังจุ่มเรียบสัวบองพ้นจนรวมเชียดได้สลับวัชุปะเดวัดกาชุกแต่งขนมสลกแต่งกลายสลกจับปิดทั้งไงปั่นเปิลเมฆราเมื่อปอนปั่นบุรจัดสับปั่นบุญเมาปูคือเชียงสามสับเปิลชนะมกไฮแต่กัมพูชีบรรโตทะเลเจริญเตยเจริญเตยขนมโนรุอาวใจปูคือกัมพูชีที่อาณาในกรมยวนโดยประเทศกล่าวมาอาณาในกรมเนียนเนียขนมปิภพโลกขนมสัตว์ตีดับพรมบุญตีมาไพได้ประเทศจิจักรปวดบานจำรันยกพ้นเทียนทอมเชียดสำหรับเธอจะซวยสากอบำราจักรปวดอาณาในกรมจับปีทั้งไงมาไพใบตัวลาเมื่อความประมุ่นรายการสมุยเมาส์กัมพูชีเมียนกันพร้อมเพียงปาริมุยได้บานช่วยบังหันเพลย์ออยเมดักนอมกมาครุบนันเนกาลาตามนำใบกาเปียกัมพูชีดังบอมราประชิดเจ็ดขมายแต่ธนาดักนอมขมายแต่งกรมนี้แต่งขมายกระหอมแต่งขมายสักเรภูมิกลุ่มรั่วเจ้ามาเสียดกระแตประโยชน์ตัวขลุ่นหรือประโยชน์ปะขมิ้นกลุ่มนัดสนาหาเชียดขมิ้นสมัตตะเพียบนอมขณีกอสร้างอาไว้ไว้ได้เจมูลฐานสำหรับบำรากัมพูชีดังประเจจิตขมายเตอาไว้เชียบบปะหัดในมหันตรายแบบนี้อาไว้เชียดดำนอสไรบปะหัดในมหันตรายจำบองจำบองคือวัตเมียนอาณาในกรมยวนข้อสมัยกาลตัวผมแมนเจอนาในกรมบำราอานุตระเพียบในมโนกรมวิจิกรมมณิขนองสัตวตีมาไพขนองสมัยสังเครียมตรเจโดยเปลสหาเพศสวีตเวตีเลอประเทศเอรบกันดาหนึ่งเอรบขังกาเจ็ดดับพรำหรือโดยสาเทรณรัฐสังคมนิยมยูโกสลาวีได้เวตียกประเทศเนียนเนียนในจงบนขลุนเจ็ดดับละคือเจียกรมไอลานานิกรมยวนในครองประวัติศาสตร์นั่งบรรทบเมาตามมโนกรมวิเจียกรมมณีโฮจิมิงเดริชานจับปีกรอยอาณาในกรมบารังบอกเลือกัมพูชีนั่งเลือเลี้ยวดาวปลาธนาดักนองขมายเลี้ยวได้ยวนยาวเติมเลี้ยงขัวในฮานอยอ่อยทัวเจียกันเจียยวนอ่อยบังการระบบประกาศอันวัดนโยบายยวนนกปนิยกรรมตามระยะปะกรมมณีในเลือรับแต่งปีปัจจุบันข้างเลือนี้ในสกยวนนังเลี้ยวกากรุบกรองรถเพื่อล้างตามใบมุมคือมวยประเทศในแต่ปีปีอากาศเลขาธิกาปะใบในยุโรปมันไตรได้กรุบกรองเวสนาประเทศเชียร์บอบกรมนี้ในกัมพูชีมุมใบนี้คือสัตติงมงไซฮามันนี้ในยุโรปมันไตรฮอนแซนนังปะประเทศจนยวนได้กรุบกรองเวสนากัมพูชีคือไปเข้าไปไว้ไว้ได้เมียนใจขนมกันพร้อมเพียงปารีมาไพ่ใบตัวลาชนะไม่ความประมวลรายการสมวยปมแมนประเจจิตขมายเตเจมจามนายในสรกจันยวนเจนเจกาเปกังในฮานอยบานพโนพละเมดักนอมขนองมวยหรือปีอนัดคือพรำแต่ดับชนะมาดองในกัมพูชีฮอนไซนังปะประเจจนดอกสลายมันไตรบานขมายพโนพละบานเตปลัวฮอนไซนเจอายองบำรายวนฮานอยบานละอเราเฮียนกับสำลับเจ็ดไอ้หนังดับอำนาจแต่งเลือปะประเจชนแต่งเลือเรียเจียนาจะได้เมียนสไลไซฮามันนี้จะติงมงดังในการประเจียก็จะรับรายกาอันนี้เตอร์รับตัวปีเอาไว้ไว้ได้เมียนใจน้องกัจพร้อมเพียงปารีชนะไม่ปอนประมวลไรกายสมุยส่วนสายปะประเจชนเสียกรมขมายกระห้องก้มมันนี้กันแจยวนไหลไหลเวียปมบานอันวัดลัทธิประเจตปไตยต้มกุรบสถิสไรเพียบรบประเจจิตขมายเต้กองกำลังเรียนเนี้ยคือสำหรับบังคับประเจจิตขมายได้จังเอิบหรือบำราพวกเกรัวเวตเนียกราวมกาชิจวมไหลกาเชียงมาภัยปรามชนะมองนี้การประเจปมบานเงี้ยเรมอกเราจะรอนเสรในยมใบลูกขังไหลเต้ท้ายใบจะสำหรับจัดบันโตรัวกราวมาติปลนั่งในโยบายจันยวนตะวิ่งคือตัดตัวยกก่อนใจพลัดมกปีประเทศฉันได้ประกอบสไรเพียบอ่อยคนแสนปะประชีชนยกก่อนใจมกจัดใจหนึ่งกรบกรองตามขบาชัดปมกรบฉันแต่ประชีชนหมายลาย
ដូច្នេះប្រទេសចិនអាចបន្តចម្រាញ់សេដ្ឋកិច្ចខ្មែរក្នុងគ្រប់វិស័យរាប់ពីធនធានធម្មជាតិមានប្រៃឈើនិងធនធានមនុស្សគឺដូចនៅពេលដែលប្រទេសចិនក្នុងរបបកុម្មុយនីស្តបានបំពន់សីហនុតែជិះជាន់កេងយកចំណេញនយោបាយនិងសេដ្ឋកិច្ចលើប្រជាជាតិខ្មែរដដែល កម្ពុជាគឺជារដ្ឋបំរើនយោបាយនិងបំរើប្រយោជន៍យួននិងចិនផ្ដាច់មុខតាមការផ្ដល់សម្បត្តិទានព្រៃឈើដីរ៉ែសម្បត្តិវប្បធម៌ឲ្យចិនយួនហ៊ុនសែនបានបំផ្លាញព្រៃឈើនិងរ៉ែនៅកម្ពុជាយ៉ាងធ្ងន់ធ្ងរហើយប្រហើនមើលងាយខ្មែរហ៊ានប្រកាសថានឹងបង្ក្រាប ការកាប់ព្រៃឈើដែលរលីហិនហោចអស់មកហើយឈើដែលកាប់ហើយត្រូវជាមួយសុំកលុំជាមួយគ្រួសារហ៊ុនសែនដុតបំផ្លាញចោលបង្ហើយគឺជារបបដែលបំរើតែប្រយោជន៍គ្រួសារមហិច្ឆតាបុគ្គលបំរើម៉ាហ្វាអ្នកមានលុយអ្នកមានអំណាចតាមការពុករលួយដល់ឆ្អឹងនិងតាមការបង្ក្រាបប្រជាជាតិឯងក្នុងនិទានភាព ក្រោយពីបានបំផ្លាញធនធានកម្ពុជាគ្រប់បែបយ៉ាងហើយសព្វថ្ងៃហ៊ុនសែនស្រែកថាវានឹងការពារព្រៃឈើតែគឺជាសម្ដីតាមខ្យល់ដូចសម្ដីមនុស្សញៀនអាភៀនរីឯឋានៈដឹកនាំខ្មែរសក្តិភូមិវិញគឺជាក្រុមដែលគ្មានវិចារណញ្ញាណថោកទាបបោះបង់ចោលមនសិការជាតិនិងគំនិតស្នេហាជាតិមាតុភូមិបែរជានាំគ្នាបន្តរស់ជាឆ្កែសុំ ซีชังรีซีเปปิฮุนซานปะประเทศจุนอายองยุนตะวิงนี่เจียมอลดอกวัปปะทอสะเดพุมนังอาไมอาทาวงตรอเปลใส่อนุพวกเวียมันเห็นหามดประชังขมายกระหอมฮุนซานนังปะประเทศจุนยุนตามจะโควิดไซเศรษฐกิจเรียนนโยบายแบบเสรีนิยมเต้หรือก็ตามตัวสนวิสัยวัปปะทอขมายไล่โดยชนะสัตว์ดักน้อมขมายกรุบเน้นในการปัจจุบันเจ้ามาเสียด ผมอาจจะตีผมนั่งระบบประชาชนมาดำใบรมดอกกัมพูชาหนึ่งดอกประชาชนมาบานเลยสักกรรมมาเพียบสำคัญระบบเก๋คือโจลรวมบัชนาวสังคมตาอาจจะตัวบานกับไอสเพียบันไตบันตัวหรือกับไอกรมปรึกษาอภิบาลคมสรกคันคละคละและตามปัด ปะประเจียจนเวียกดับสถานการณ์ตามกรบกลบจุกจรัดรถมหัยสกไอซานบานประกาศให้ท่าปะประเจียจนยุ่นดังชนะในชนะปีปอนดับรำใบโดยชนะเนี่ยนายโยบายขมายกลมปงเบาปราประเจียเชิดดอยปราปะระบะ ขลุ่นบรรทออช่วยปงเรื่องอนานิคมยุนดังจวนชลีสไรเพียประเชียเชิดขมายออยรู้กล่าวมกาจิจวนในระบบกรมในหอนสารปะประเชียชนบายังโดยชนะมันเลยเกิดเนี่ยนโยบายขมายในปะแต่งนี้มันบังหางยึดแต่พิธีรมดอเชิดนึงรมดอประเชียเชิดขมายสั้น หรือมวยพวกเกกรอนแต่เชี่ยกันนะปะอาเจยมีรถน้อมเล็บบังกัดปะมามายกแต่ทรงดำใบบรรทอรั่วสีเปจมวยปะประเจียจนยวนหนสั้นแต่ไว้เจดำนาสลายในทั้งไอจันที่ดำมวยใครเมซานี่ปุลีบานจับลูกอมสำอางดำนางเรียได้กับปุงมีนอภัยไอกระสิทธิบอดยุ่งยงเอาเมียนจะลาจอลลอยเจ้าทารัฐพิบาลปราบปราแผ่นตีคลายคลายขนมกาบอกบัง โกรมดันจมวยยุนโดยชนะขมายเตาปงเริงกลมนัดไอกระดิกกัมพูชาจมมนสั้นเตาปนโยประเจี๊ยดขมายจังมูลเอาโยนทางกัมพูชาทัดกล่อมอนานิกรมยุนโปรยยุนเวียกลมปงกัดจับดันใดกัมพูชาตามพรมประตูลเมียนคอตรอจะดามละยกทั่วจะดันใดเวียดอยเมียนฮุนซานปะประเจี๊ยดยุนช่วยกาเปียเธอไอบานสำหรับจับไปยุนฮันโนชเนลเลยยุนขังตะบงนังเลือกัมพูชาเมากูเกิลบานบังฮางทาประเทศเวียดนาม แต่งมูลบานจำนายวิซาลเพียบตึกได้รอบอร่อยกิโลเมตรกระเร่แต่แนะนำเปียกขมายฉลาดจำนวนยวนทากัมพูชาปมบานบัดตึกใดเตคือเมียนแต่จำนายนี่เจสมได้บอดเจียดบอนล้อมเบาประโดดแต่ฮุนเซนซอนยาถากัดกระบาลเวียบอเจ้าบาเบกาเปียไปเชิดขมายปมบานตีขมายเตยปงเริงกลมนัดบำราประเทศแต่งขนงนโยบายแต่งขนงกาอภิวัตเศรษฐกิจ
ត្រូវពង្រឹងគំនិតបំរើប្រជាជាតិខ្មែរតាមការអនុវត្តលទ្ធិប្រជាធិបតេយ្យដើម្បីជាគុណប្រយោជន៍សង្គមកិច្ចសម្រាប់ប្រជាជាតិគឺរបបសាធារណរដ្ឋនៃលោកលន់នល់ដែលបានផ្ដល់គំនិតស្នេហាជាតិខាងលើជាគំរូឲ្យមានទភូមិនិងប្រជាជាតិខ្មែរគឺគេនាំគ្នាដេញយួនស្លៀនពៀននិងពួកខ្មែរក្រហមថ្មិលអត្តសាសនាកញ្ចាស់បរទេសកុម្មុយនីស្តការពីថ្ងៃ18មីនា1977 ពិតមែនតែរបបខ្មែរសាធារណរដ្ឋនេះត្រូវទទួលបរាជ័យក្រោមកំភ្លើងនិងចម្បាំងនៃមហាអំណាចកុម្មុយនីស្តចិនយួនក៏ដោយអ្នកណាជាសកម្មជនរំដោះមាតុភូមិគឺប្រជាជាតិខ្មែរក្នុងស្រុកដែលកំពុងរងគ្រោះក្នុងវេទនាព្រោះបាត់ទឹកដីបាត់ផ្ទះសម្បែងដោយការច្បាមយកពីសំណាក់អ្នកមានលុយមានអំណាចនិងមានកំភ្លើងប្រជាជាតិខ្មែរមានមុខងារសំខាន់ណាស់ដើម្បីយកជ័យជំនះជាទីបញ្ចប់ លើយួននិងលើហ៊ុនសែនជន់ផ្ដាច់ការនិងបកប្រជាជនយួនការចាប់អ៊ុំសំអានហុងសុកហួរនៅមានអ៊ុំសំអានហុងសុកហួររាប់មិនរាប់សែននាក់ទៀតពលគឺការឈូកបន្តរីករហង់ទាំងក្នុងពេលយប់ទាំងកណ្ដាលថ្ងៃនេះបើតាមចក្ខុវិស័យនៃបដិវត្តការឈូកខ្មែរអើយក្រោកឡើងការពារទឹកដីខ្មែរនាំគ្នាដេញអាណានិគមយួនឲ្យបានសិនដើម្បីរំដោះជាតិខ្មែរពីជន់ផ្ដាច់ការហ៊ុនសែនបកប្រជាជនយួន គឺប្រជាជាតិខ្មែរកែស្រុកដែលកំពុងមើលឃើញច្បាស់ពីគ្រោះថ្នាក់នៅចំពោះមុខនៅសហរដ្ឋអាមេរិកខ្មែរហ៊ានងើប្រឆាំងវត្តមានហ៊ុនម៉ាណែតនិងបរិវារត្រពងវារាប់សិបនាក់ដូចនៅរដ្ឋកាលីហ្វ័រញ៉ាក្នុងក្រុងឡងប៊ីចនៅវ៉ាស៊ីនតោនក្នុងក្រុងតាកូម៉ាឬនៅរដ្ឋម៉ាសាឈូសេតស៍ហ៊ុនសែនកំពុងពង្រឹងអំណាចគ្រួសារវាពង្រឹងបកប្រជាជនយកជានិយមទី2សីហមុនីធ្វើជាឈ្នាន់ បាតកម្មនៅសហរដ្ឋអាមេរិកជាឧទាហរណ៍ដ៏ល្អនៃអតីតយុទ្ធជនខ្មែរសម័យសាធារណរដ្ឋលន់នល់និងខ្មែររងគ្រោះក្នុងរបបខ្មែរក្រហមដែលរួមគ្នាងើបតស៊ូមតិហ៊ុនសែនបញ្ចូលកូនវានិងយុវជនជាកូនចៅថ្នាក់ដឹកនាំបកឲ្យចូលទៅក្នុងគណៈកម្មការកណ្ដាលបកដើម្បីពង្រឹងយន្តនូបនីយកម្មនៅកម្ពុជានេះហើយជាគ្រោះថ្នាក់ធំមហិមា គណៈកម្មការកណ្ដាលបកប្រជាជនគឺជាអ្នកដឹកនាំរដ្ឋកម្ពុជាដូច្នេះពុំមែនជានយោបាយជាតិទំពាំងស្នងឫស្សីដល់យុទ្ធធរដើម្បីលើកស្ទួយជីវភាពប្រជាជាតិខ្មែរនិងយុវជនខ្មែរទាំងមូលនៅកម្ពុជាឡើយថ្មីៗនេះពេលគេចាប់និងដកសុទ្ធឌីណាចេញពីដំណែងឯកអគ្គរដ្ឋទូតខ្មែរនៅកូរ៉េហ៊ុនសែនបានប្រគល់ដំណែងនេះឲ្យឡុងឌីម៉ង់ជាកូនឡុងវីសឡូជួន ក្បត់ជាតិខ្មែរជាចំហដែលបានប្រកាសជាប្រវត្តិសាស្ត្រថាខ្មែរត្រូវកាត់ទឹកដីឲ្យយួនឬអាសាច់ជូនខ្លាទើបនៅស្រុកបានហៅនាំហុងក៏បានដាក់កូនពីរឬបីនាក់ឲ្យធ្វើជាទូតដូចជានៅប្រទេសអង់គ្លេសជប៉ុនឡាបាទខ្មែរពុំនាំគ្នាប្រឆាំងឲ្យខ្លាំងខ្លាទេនោះវប្បធម៌ចែកអំណាចបំពាក់ ផ្កាយ1 2 3 4តាមជើងខោពីឪដល់កូននៅក្នុងបកកុម្មុយនីស្តប្រជាជនយួនដឹងធ្វើឲ្យកម្ពុជានិងប្រជាជាតិខ្មែរស្លាប់តៃហោងជាដាច់ខាតគឺអន្តរជាតិដែលបច្ចុប្បន្នគេមិនយល់ពីចរិតអ្នកដឹកនាំខ្មែរចោលម៉ាស៊ីតបែបនេះសោះព្រោះខ្មែរកំពុងអោនក្បាលបិទភ្នែកបន្តធ្វើជាខ្ញុំកញ្ចែយួនហើយកំពុងបង្ក្រាបប្រជាជាតិមិនឲ្យរើបម្រាស់តាមបែបអហិង្សាមនុស្សបីនាក់ នៅក្នុងគ្រួសារ3ដែលជាសកម្មជនបរិស្ថានជាប់ពន្ធនាគារក៏រត់អំណាចហ៊ុនសែនហាមមិនអោយគេធ្វើដំណើរតាមផ្លូវទៅជួបហ៊ុនសែនបានដែរព្រោះគេយកលេសថានាំឲ្យស្ទះចរាចរណ៍គឺអង្គការសហប្រជាជាតិដែលតាមដានហើយពុំយល់ពីអាកប្បកិរិយាហ៊ុនសែនដែលប្រហើនមើលងាយអន្តរជាតិហ៊ានប្រឆាំងរបាយការណ៍នៃប្រេស៊ីតពិសេសនានារបស់អគ្គលេខាធិការអង្គការសហប្រជាជាតិដែលគេគ្រាន់តែធ្វើការ តាមដានពីការគោរពសិទ្ធិមនុស្សក្នុងក្របខ័ណ្ឌកិច្ចព្រមព្រៀងប៉ារីថ្ងៃ23តុល្លា1961ដើម្បីជួយកែតម្រង់ទិសដើម្បីឲ្យរដ្ឋាភិបាលបម្រើប្រជាជាតិខ្មែរគឺសហរដ្ឋអាមេរិកអឺរ៉ុបអូស្ត្រាលីឡាដែលមិនពេញចិត្តទាល់តែសោះលើការគ្រប់គ្រងនៃរបបហ៊ុនសែនបកប្រជាជនតែគេមានប្រតិកម្មប្រយ័ត្នប្រយែងតាមការទូតឬតាមនយោបាយគឺអាស៊ានដែលមានប្រទេសសមាជិកដល់ទោះជា អាស៊ានគ្មានសិទ្ធិចូលជ្រៀតជ្រែកផ្ទៃក្នុងនៃប្រទេសជាសមាជិកក៏ដោយតែហ្វីលីពីនម៉ាឡេស៊ីឥណ្ឌូនេស៊ីមីយ៉ាន់ម៉ាឡាគេបានក្លាយជារ
ប្រជាធិបតេយ្យអាចផ្លាស់ប្តូរមេដឹកនាំកំពូលតាមសម័យបោះឆ្នោតបានគឺគោរពតាមឆន្ទៈនៃប្រជាជាតិគេរៀងៗខ្លួនការតស៊ូរំដោះនៃបដិវត្តន៍ការឈូកគឺឈលលើមូលដ្ឋានកិច្ចព្រមព្រៀងប៉ារីថ្ងៃ23បីតុលា1995សម្មួយទើបអន្តរជាតិអាចយល់ជ្រៅជ្រះពីបញ្ហាខ្មែរគឺដើម្បីទាមទារឯករាជ្យពីយួនឲ្យបានជាមុនសិនដើម្បីអាចការពារបរណភាពទឹកដីកម្ពុជាឲ្យបានគង់វង្សមិនបាត់បង់ ปมแมนบันดอยออยรถอำนาจบดเจียจับลูกอมสำอางดำนางเรียนในเย่ปีแผ่นตีขมายวนเป็นดักกุกนูไล่ขมาเอ้ยกราวลางบ้าเบาลางดำใบเตรียมเตียออยรถขมายปัจจบันกูรบสถิมนุษย์ ดัมเบสไรเพียบในประเทศเจ็ดขมายครบตีตีนั่งดัมเบสบังการบานเชียนนิเตรัตมวยกรุบประเทศเทปไตสไรปะหุปะคือกรุบชันแตะประเทศเจ็ดขมายในปีปัจฉนาวคนแซนหนึ่งปะประเทศจนกลมปงเมียนโตบัดงุนเงินนะหมกเลยกัมพูชีหนึ่งประเทศเจ็ดขมายปัจจุบันขมายผมอาจจะตกจัดเลยปะนโยบายนามวยบานเต้ตัวเฉลยปะประเทศจนยวนหรือปะสังครัวเจ้าก็ได้หรือเลยปะอำนาจปลรอด ทำไมปะสมบกขมมประเทศเทปไตยปะสมปอนประเทศเทปไตยปะประเทศเทปไตยมูลฐานละปลัวบากณะปะนามวยชนะก็กณะปะแต่งนุ่มผมอาจเตรียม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 ไอจิเรกปิยวนบานได้ปลัวปะในมวยน้อมคณิจรวมบอชนาวเหนือขนงปาริบดได้กัมปเชียเชียกันเชียยวนนังเชียระบบไรกากล้อมอำนาจหงสันปะประเทศจนยวนบารัดกัมปเชียปมแบนเชียรัดประเทศเทปไตยตีแฮตเอาไว้กับปะในมวยน้อมคณิ เบาขบาลตัวโจรวมบอชนาวแคมเปญนั้นหนึ่งส่วนสไรรัฐาหรือลูกมอมสนองโดเมียนโกลได้ตรัมแต่เวประหาปะสังครัวเจ้าหรือไอปะประเทศตะไบมูลฐานเมียนโกลได้ตรัมแต่ดันดามยกสำเร็จปิปะประเทศจนยวนนั่งปิปะสังครัวเจ้าไอนาเตโกลได้รมดอกกัมพูชีนั่งรมดอกประเทศเจ็ดขมายออยเมียนสัตย์ที่สไรเพียบดามใบอันวัดลัทธิประเทศตะไบโดยชนะประเทศเจ็ดขมายผมไอ นอมคณีตุบอชนาวนุคนงรัฐบัตเจ็ดปัจจุบันนิเต้โกลดาวระบบปฏิบัติการชุกคือไอกระเรียกกัมปเชียนังกอสร้างสังคมนิเตรัตเชื่อบรรทบคือดัมเบย์เคยอจลากาไอกระเรียกบัมราประเทศเจ็ดขมายดัมเบย์สลัดหรือตัวเทนเนตปไตยอาจเมียนมันเนสิกาเชียดหรือตัวสปัตเรจทอกูรบชันแต่ประเทศเจ็ดนังกาเปียโปรณะเพียบตะไดกัมปเชียดัมเบย์กำลังตัวกรบรูปเพียบเมียนเพียบอภิเกรต สนาหาเชียกาเปียพรมแดนบำราประเทศเชียกรบสถิมนุษย์เมียนสมัติเพียกาเปียตักใดปมแมนนำใบฉบามยกตักใดแต่สมบัติปีประเทศเจ็ดขมายเวียบังกราบสกรรมจนสังคมซีวิลให้กาเปียจนในกาฮอนซานออยเวียบันโตอำนาจยงขนองตื่นเลือประเทศเจ็ดอายุไล่เพราะสังคมนิเตรัตคือเจสังคมกรบสถิมนุษย์ได้องการือสมาคมเนียนเนกรายรัฐบาลอาจเพื่อการบำราประโยชน์สังคมโดยเป็นใน เป็นเจิงมันเก่งยกจำนวนตัวเกี่ยวกับแมนเจอองกาโรนอปหรืออายองในรัฐบาลไล่สับไงองกาสังคมซีเวลเตรอฮอนแซนทวิชบับกมรัฐบัตสติสไรเพียบมันเอาเงือบต่อว่าต่อสุมาเตะพรัววิตายแต่เจ้าท่าพวกเก็บบำราเนียนในการนโยบายประชังรีไอสหชีพก็เตรอบานฮอนแซนทวิชบับทำไมนี่กมรัฐสติสไรเพียบขนองการบัญชีมาเตะเธอโกตกรรมปาตกรรมกบกรรมนำใบเตรียม เตียกลบำนักเนียนเนียกน้องสาเกล่าเอาไว้จะการเงือบต่อว่าโดยอาหังซาก็เตรบานบัดได้ตีใบบังกราบลอยยกเลทางน้อมออยสเตจราโจตัวจิกาดาหากบนเมียนคเนตรำใบหน้าก็ลอยแต่กากาเปียปาริธานคือจะบอดอกรัดอาจดักกุกสกรรมจนรับชนามบานหรือเต้ลูกอเล็กกงซาเลสจุนเจตเอสปันยลได้เจสหสถาปนักนังเจสกรรมจนปาริธานในกัมพูชาเตร รัฐบาลฮอนซานเจ้าบักเซิงเซิงให้เตรบานพรมเป็นบันไดเอาเจงปีกัมพูชาเพราะสังคมนิเตรัตคือเจสังคมอันวัดสไรเพียบนั่งลัทธิประเทศตะไบรัฐอาจโดรัฐบาลบานครบเป็นเวลีตามการบัชนาวตัวตามการเทวประเทศมาเตหรือตามการบัชนาวเรือประเทศในตะไบเรือดำนางเรือกรมประชาคมสังกัดละก็ได้เทวตามประกอบบัชนาวยุติธรรมมวยโดยเจ
ประพันธ์ไอกตะเนียมพรบประพันธ์สมามาตปัจจุบันคือดำใบอ้อยดำนางเรียหรือประสมาชิกบำราเมปะไฮมันโกรบชันแตะเมืองเงยประเจี๊ยบเจมัชชนาวโดยการในเชียนวุ่นได้ละใบขลังคางปลาละใบกอลตรอปองบำราปะประเจี๊ยบจนยวนในขนงรถสเพียขมายปัจจุบันกัมพูชีกัมพุงเมียนจงือมหาริกรบประเภทคือมหาริจีอำเภอปลายกากบัดเจี๊ยบมหาริจได้ในกรมจนยวน ไอโจมรัวขนงสรกขมายโดยตักบะสมนกได้กระปงคลายจะจนจิตขมายพรัวเกี่ยกันการเจียขมายตัวเจียขมียนเรียจักรัดดอสังเชียดเจียขมายเชิงปีสไลขมายก็ได้พรัวกระสุนมหาปไตยคือจักรสุนมหาขบเชียดยุบจนขมายอัดกลางเงี้ยคือน้อมคเนตเพื่อจำนาสรกแต่งสรกชอบแต่งเข้าฉบับคลาหรัวคลาสลับน้อมคเนตรอมรัวชงายปีครัวซาไม่เอ่ยไรประปนโกนรีไอเนะนโยบายขมาย กลายอำนาจเขมรสถิตสไลเพียบครบครันเตปลัวเตยปะกันอำนาจจับจองใส่แต่กระบาดเนี่ยนโยบายขมายอาจเมียนสถิตบังการปะหนึ่งโจรวมบัชนาบ้านตัวแต่เมียนการอนุญาตปีกระทรวงมหาดไทยคือดำใบช่วยปงเรื่องยุนนุปนิยกรรมหนึ่งปงริอำนาจในการหอนสันปะประชาชนยุนสกรรมชนสังคมซีวิลรีสกรรมชนนโยบายประชังเตยบานเกบันประหาริจับดักคุกไปโซเชียบันโตบันตัว โดยการในลูกอมสำอางเจดำนางเรียได้เตรียมผลิตจับบรรจุนเตกระทรวงมหาดไทยส่วนจำไรขนมเปได้รัดสเพียปมตอนมันทวีกาบชนาดดอกอภัยไอเกษตรปีกวัดในหลายเตนิหายเจอะนิเตรัดได้ธนะดักนองขมายปมกรบสมารดายริเปียปิดในรัฐธรรมรุ่งเต ลูกชายกัมพูชีคือเจ้าอันนี้เตะรถอัดประกายบานลอยไต่คนแซนมันก็รบรัฐธรรมนูญให้ตรวจตราเลือกบาสไลยกบาสไลมกตรวจองค์กุยปีเลือกสำหรับบัมราอำเภอปลายการบอกล้วนตามใบพลองเงียบบนสะพกายเจ้าพกายกรอบเปอร์มวยปีใบบุญตามเชิงเขาออยโกนออยปะออยปัวในขนมปะประเจี๊ยจนละ คนแซนเวียบัญชีกองตัวปลิ้นแล้วก็บาลกองเรียกอาวุธหัดกองอังกฤษได้เมียนโกนเจ้าขโมยมัดแพะเจเนะบัญชีประเทศกัมพูชีแต่งมูลคือจะตรวจสัมบัติตัวครูนระบาดคนแซนหนึ่งครัวซามาฟยาขนมสกหนึ่งกลายสกบนสะเงียบหนึ่งกายกรอบเปิบกายเจ้าคือหลังตามเชิงเขาเพราะกัมพูชี เชื่อสกดอมหาเท้าเตี้ยเทปเกนวมคเนปดอลเงียบดอลกติยัวเชียบกายกระเปิบกายเจ้าเงียเจสมดักเจไอเจดอมเจอกเนื้อประกอบด้วยคลังอาเศร้าในปีกรอยพรัวเชียงเงียและบำบังอำเภอปกโรลุยอกรตกรรมมาฟยาคือเจวัปทอตรอปองวัปทอเอาโดยโกนโกนโดยเอเจปูดปงสำรับทั่วเจขนมกันแจยวนกันแจบอระเตลุยและตรับสมบัติเจ็ดลุยเจ็ด นังบังคราประเจี๊ยดกรนไอขนงรบบอปลายกาโคเคิลใจเตยอำเภอปกรลุยกำปงซีรุงในครบสถาบันตามกาใจเกอไอใจเงียซีลอยเจี๊ยดนังลวดลอยเจี๊ยดขนงในตอนดับเพียบอังกับเพียบประชังปกรลุยเตยจับธนะดักน้อมขนงปะประเจี๊ยดจนรบเมินแนเทียดแต่ดักกบเทปเจี๊ยมเปอร์ยศเตทอบำราประเจี๊ยดขมายจับสดดินามันและปมตอนครบกรนไหลปัจจุบัน นักดักงวมรับเพลชกวดกระต่ายปีบำราครัวซาฮอนแซนนังปงเริงปะประเจี๊ยจนยวนรับทับปีบาลเมียนสมาชิกจัดปรามรอยเนะและอัดสมัตเพียบคือสำหรับแต่ตรอปองฮอนแซนนำใบใจอำนาจใจลอยคเนเจอปะเจือปุ๊เจือครัวซามันเนะมันเนะจะเมกระทรวงโดยเฮานำห้องการกับกระทรวงกาบอร์เตซอเคงการกับกระทรวงมหาปไตยเปียบังการกับกระทรวงกาเปียจิตละหนึ่งละทับปีกาเจี๊ยบบรรโต โจขนงหอบไปปะปุกรัวซาขนงนิตตอนดับเพียบยางตุ่นล้มตุ่นเลยตาหดมานัดบานลอยปีนาเมกนำใบเจงทลายกับปลาหอกาทวยดำนาซีชกออยบริวารรับสระบะเวียในสหรัฐอเมริกาดำใบปงริจจลนายุวชนในปะประเจชนคือเกบานทวยออยปลอดเตะกัมพูชาหันหอยกรบติดตีรวยหายตามกากับบำรายไปเชื้อตามกาดังประเจ
ตามสำใบเติบกรมหงสันประกาศตามสำใดบอกโบมอดเชื่อสำบอกกลายทาเกตเตอร์กาบังกราบกากับไปเชื่อไอ้บ้านคือเตอร์ดักไปลองละเชื่อดำบอลไปเชื่อสำรับกาเปียเตอร์ยกจนตกระลุยดักกกตายจนตกระลุยได้เตอร์บรรจุกกคือเมียนรัวปวนเมินเตี้ยรับปีกลัวซาหงสันปะประเชื่อจนยวนละคือกลายปีสดดินาตุ๊ดทำไมในโกเรนี่หายจะสังดา สำโบบายแต่หงสันปะประเชียชนอันวัดขนงกาบังกราบอำเภอบำพลาเชียดนังอำเภอปกระลุยอำเภอตะเจรัตเนียเนียคือเจริญบัดมนุกาสไลน์ให้คำสไลน์โฆษณาลุ่นนำสไลน์ระบบหงสันปะประเชียชนไตรแต่หล่นเลี้ยงน้องไปชับชับเจริญได้คาดโดยปะเดวัดกาชูกลัวเจริญปะเดวัดเฟืองล้างโดยประเชียเชียดเจริญมวยประเชียเชียดดำใบประเชียเชียดดอยอ่ะหังซ้ายเจริญมหาสุนามีนี่เย่ปีโกลได้ทมได้ประเชียชน ยวนหนึ่งอาญาเท่ากับตุ๊กดักนอมกัมพูชีคือดำใบบัมราโยนนุปนิกรรมอ้อยบานรังมอมยูอ่องไวน์ในขนมอันดูชันดำเมียนเวียดนามเชียนเนตตรุตราตามการชี้ชวนจำรังกัมพูชีแต่งขนมรัฐบาลแต่งตามพลอยตัวพลอยตูดแต่งตามระยะวัตเมียนในกรมชนยวนดำใบปะปัวเวียอาจลุยพร้อมสำบัดวัปปะทอเชียดทนเทียนทอมเชียดขมายเยาเตอร์บัมราชนยวนหนึ่งปะประเชียชนยวนบรรโตปีก้นดอกใจ ขมายในบอร์เตโดยสหรัฐอเมริกปุ่มยุลสโรตามโกลกาอาณาในกรมยุนหนึ่งอำเภอประชาหงสันแบบนี้เลยกัมพูชีปัจจุบันเชียร์อันนิเตอร์บอมราหงสันไรกาจนไรกาลิคอมประกาศทวีกรบลัทธิประชาธิปไตยแต่ไว้คือเชียร์อำนาจในขนมกันดับได้ระบอบเวียคนมันนายคนสร้างคอมโฆษณาทวีเมาบังรูบังรวมขมายในกลายประเทศใต้ในกัมพูชีหงสัน เว็บบัญชีไอ้จับดำนางเรียอมสำอางเว็บบัญชีรับการพัดดอลรูปบอลปีองค์การอันตรายเจ็ดเนียนเนเต้ตัวเจียองค์การสหประชาชาติเจียสังคมสิวิลอันตรายเจ็ดภายในสัตย์มนุษย์ก็ได้เพราะเวชชนไรก้าเรียกกลมปงเบาบังชาวลวงลมอ้อยประชาชาติขมายนองพลเอกบอชนาวโดยปะสังครุเชตได้คือบ่อไอ้เวทแทนเจ็ดในชั้นปีปอนดับปรำเปิลปีปอนดับปรำใบแต่ขมายอาจเชื่อเลยปะบอชเจ็ดหนึ่งปะสมกลมกับบอชเจ็ด นี่บางหรือเต้แต่ตัวเจตเตอร์บอชนาทหรือมันเตอร์บอชนาทก็อำเภอปลายกาตุจริตระบอบเว้นในแต่ชนะดอดได้ตัวกรมเวียนชนะประกาศรัฐพอลจงกราวยโดยชนะประเจี๊ยดขมายเมียนมัดโชบายประชังแต่มวยกดคือกลมโจรวมบอชนาทเจมวยหงสันปะประเจี๊ยดจนยวนนังปะสังครัวเจ้าเจียงในแต่ชงอลหายชงอลเตี้ยครัวเจียงมาเผยใบชนะหมกให้จับปีชนะมวยปลอมประมวลโดยกายสบใบเมาให้แต่ไว้ก็ปะประชังหรือปะสมกลมบอชเจ็ดเนียนใน แต่บรรโตโจรวมบอชนาทประกลนัตยานุโกลเพียบอ้อยปะประเจี๊ยจนยวนตรวจตราการประเจี๊ยหนึ่งบรรโตปงเริงอำเภอไรกานี่เจียอำเภอสมกลลมกบเจี๊ยอัดประกายบานไล่ปีบนปะส่วนเสรีรัฐาทำสไลด์แกล้งแกล้งท้ากาบอชนาทคือเจ้ากาโจรเต๋อช่วยตกจึงแกรอ้อยปะประเจี๊ยจนหายเจ้าปะสังครัวเจ้าถ้าเจ้าปะบอลบายสับทั้งไงเกี่ยกับปงแต่บอลบายหรือปลตะไป ได้เพื่อเอาประเจี๊ยดขมายเมื่อปมโยธาส่วนเสรีรัฐากำปองจองบานเอาไว้ให้ได้ไว้บานเจียฮอนซานเล็กแรงตัวเอาส่วนเสรีรัฐาได้เตรียมจวบปนตเนียเกียร์ปรำเปิลชั่งให้อันหนึ่งยันเอาส่วนเสรีรัฐาบังการบานปะนโยบายมวยเตี้ยดักชนะกัมพูชีกำปองเบียนวับปะทอไอขนมเฉลียงสอยก็ครบครองจำนำธนะดักนอมเพราะธนะดักนอมขมายมันแต่งนอมเรียกว่ารบสมารได้รัฐธรรมนูญ ปัจจุบันนิพองไซฮะมันนี้กรอนไตเจียสไลด์อุปกรณ์ติงโมงบัมราอนานิกรมบัมราชนไรกาฮอนเซนคือเจียเรียกเจียในยมอายองฮอนเซนอายองยวนจำสีเปอร์กบเจียบันไดอายุนเธออนานิกรมมกเลือกบาลขมายนังบังกราประเจียเจียขมายปรุฮอนเซนยกตลากาเจียอุปกรณ์จับ ประเจี๊ยดดักกกโดยการในจับลูกอมสำอางของธนากฏเจดดำนางเรียได้กลมปงเมียนอภัยไอกระเซ็ตทำไมนี่เชี่ยวตีหอกิจกรรมตัวปลีนกบาลกองเรียอวัตฮัตของอังกฤษดำใบบังกราบกาบบานในประเจี๊ยดลุชเน่สถาบันรัฐแห่งมูลคือเจ้าอุปกรณ์นำใบบำราในโยบายยุนนุปนิยกรรมนังบำราอำนาจในการฮอนเซนตัวเจ้ากองกำลังระบบฮอนเซนดังปะประเจี๊ยดจนยุน
สวัสดีเชียกัตตาจำบองเทอร์ออยปะเดวอตกาชุกชเนะคือกาปลายญาชัดคลังนั่งสมัตตะเพียบขั้วในประชีพเจ็ดขมายคือกาพญะระลึกในนารัตกากรุบกระซวงคือสมัตตะเพียบในยุบจนได้ยดดังปิกรุบเตตีคือสกิดสนาเชียดอัดเงเรมุมมดในประซองในกะสกอคือกาต่อสู้สมอตรองเมืองมัดในกรรมกอนั่งสมัตตะเพียบขั้วในอาชีวกอขมาย คือมันเนสกาเชียดในเนื้อนโยบายสนาเชียดได้เมียนจะเข้าวิสัยหรือตัวสนาวิสัยแวงไงดำใบบำราเชียดพรวกประเชียดประแมนเชียนเนื้อนโยบายได้น้อมคเนียโจรวมบอชนาวดำใบกะไอรบแปรบปอนอคโนรบบไลกาเชียกันเชียยวนสับไงนิไลปูคือเนื้อนโยบายเกี่ยน้อมคเนียตรอปองคนแสนลบซีลอยยวนความเตรานั่งปุงเริงระบบอนานิกรมยวนอากระจัวเชียดนั่งความเตรารบบไลกาคนแสนขั้วสมัย เจโยสามกีในประเทศเจ็ดขมายประเทศที่เจโยเวระเพียบขมายในสหเจ็ดขนงสหรัฐอเมริกเจโยเวระเพียบขมายแต่งขนงสลกแต่งไกรสลกขนงเปิลอนาคตดัมเบย์ปรมลอกกรรมประเทศนั่งรมดอประเทศเจ็ดขมายเจโยปฏิวัติการชุกจุมเรียบเรียบบองโอนจนรวมเจ็ดดัสดับประชุปฏิวัติการชุกแต่งขนงสลกแต่งไกรสลกส้มออกคน